হ্যালো ভিউয়ার্স, আসসালামু আলাইকুম। সারাদিন গাড়ি চালাইছি, সারাদিন গাড়ি চালাইছি, আর চালাইয়া বিকালে টেকা দি কিতা করলাম, ও দেখো না। ও লইলাম ঘরর লাগি চাউল। ও লইলাম ডিম। পুয়ায় কইছে আম খাইতো, আম 2 কেজি লইলাম। আর ও ক্রিম, ও 1 নম্বর থাইরয়েডর ঔষধ, ক্রিম। আর ও ভাই লাগে গুড নাইট, ও ভাই লাগিয়া চানা, আর ও ভাই লাগিয়া তোমার আনাজ, আনাজ আবিতা লইয়া তখন আপনারারে কিছু কই, রবিবারে দোকানদারি করি না। সারাদিন গাড়ি চালাইছি, কতইল মাদানে গিয়া রেস্ট করছি। রাত্রে এরিবার ভাই গাড়ি লইয়া বিকালে বারইছি 4টা 5টার সময়। কইলা, "ঘরো চাউল নাই, বর্ষ কিছু নাই, ক্রিম ফ্রিম নাই", হাবিতা কইয়া দিলা, গাড়ি লইয়া বারইলাম। 800 কত টাকার খালি খরচ লইছি, আর রুজি করছি 330 টাকা। ও গাড়ি লইয়া বেঙ্গলোর রুজি করিয়ার বর্তমানে সিএনজি এত দাম, হাবুইতার গ্যাসর বেসর, হাবুইতার দাম, জিনিসর দাম আগুন। 800 টাকার খরচ লইয়া টোটাল, আর 330 টাকা রুজি করছি। ও বেঙ্গলোর পেট ফালিতাম না পিঠ ফালিতাম, না হুরুতার স্কুলর বিল ভরতাম, না ঘরর ভাড়া ভরতাম, কিন্তু বিকাল অইলে আমার ঔষধ ইগুন ভাই লওয়া লাগে। মানে আমি আমার বাস্তবতা যুন কই, আপনারার টেনশন অই যাইবো, কইবো, "এই মানুষর জীবন যার কিলা?" আমি এত কষ্ট করি আমার জীবন কাটাইয়ার, কইবার মতন নাই। খালি সোশ্যাল মিডিয়াত অনেক আইন, অনেকটা দেখাইন। আমি আমার বাস্তবতা দেখাইলাম যে বিকালে ঘরো খরচ লইয়া কত টাকার গিয়া আজা লাগে। বিয়ানে মারছি 200 টাকা, আর বিকালে মারছি 330 টাকা, কত অইছে? 530 টাকা। আতর তলাত গাত অই গেছে, বেদনা অই গেছে। আর খরচ লইছি কত টাকা দেখলাইন, ও অরিজিনাল খরচ দেখিলা, কিন্তু মিছা মাতার কুন্তা নাই। খরচ লইছি, লইয়া বিকালে ও এখন ঘরো যাইমু, ঘরো যাইমু, কারণ জলদি রান্দা অইতো, কালকে সোমবার হুরুতার স্কুল খোলা, স্কুলর টাইমর আগে খানি পৌঁছানি লাগে। ওয়ান টুর ভিতরে গাড়ির টিপ মারা বন্ধ করি আইছি, এখন ঘরো খরচ দিয়া আবার দুই টিপ মারলে মারমু, আনাইলে গাড়ির তেল ভরাই যাইতাম রাইত সিএনজি 2টার সময় যাই, কারণ রাস্তা ফ্রি থাকে, বাক্কা দূরই গিয়া ভরা লাগে, দারো সিএনজি পাম্প নাই, বুঝছো নি মা? তে বহুত মেহনত করি ভাই পেট ফালিয়ার, আর অনেকে কইন ইয়া খাইয়া তোমার কাম নাই নি, ভিডিও ছাড়ি ভাই 2 টাকা পাই সোশ্যাল মিডিয়াত, তার কারণে ভিডিও ছাড়ি, ও ভাই 2 টাকা আইলে ফ্যামিলি থোড়া অ্যাডজাস্ট অইবো। মানে মনে করইন আমি কিতা করিয়া জীবনো পয়সা ইতা কান থাকি পাই, ভাই মেহনত ছাড়া কুন্তা নাই। সারাদিন দোকানদারি থাকে সোমবার থাকি শনিবার পর্যন্ত, আর রবিবারে খালি অটো দি টিপ মারি দিনো, স্কুল খুলি না, কারণ ঘরর কাম আছে, ঘরর কাম করা লাগে। আর সোমবার থাকি শনিবার পর্যন্ত বিয়ান বিয়াল দুই টাইম চালাই গাড়ি, দিনো হুরুতারে দৌড়াদৌড়ি করি, ওতা করি জীবন কাটাইয়ার, আর কিছু কইবার নাই। বাই বাই, আসসালামু আলাইকুম।